హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్‌తో చూడాలంటే టెలిగ్రామ్‌లో ఉంటుంది. అలాగే ఇన్‌స్టాగ్రామ్‌లో కూడా ఉంటుంది. అక్కడికెళ్ళి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్‌లో చెప్పండి. ఇంకా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్‌ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్‌లో తప్పకుండా జాయిన్ అవ్వండి. అలాగే ఇన్‌స్టాగ్రామ్‌లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్ బిట్ వర్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ 4 మిల్లీ దగ్గర ప్లస్ ఐకాన్ మీడియా ఫోటోస్, మీకు నచ్చిన ఫోటోస్ ఏవైనా ఫోటోస్ కావచ్చు. సో నేను కొన్ని ఫోటోస్ని యాడ్ చేసి చూపిస్తా చూడండి ఫ్రెండ్స్. సో ఇక్కడ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ వర్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ వర్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ఇలా ప్రతి ఫోటోకి సేమ్ ఉంటుంది. సేమ్ ప్రాసెస్ ఇలాగే మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్తో మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి వీటి వరకు ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఒక చిన్న ఫోటో ఉంది కదా, ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో మళ్ళీ ఇక్కడ మధ్యలో ఒక ఫోటో ఉంటది. లాంగ్ ఫోటో. ఆ ఫోటోని యాడ్ చేసుకోవాలి. ఇక్కడ 12 సెకండ్, 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి సేమ్ దీనికి కూడా పేస్ట్ టైల్ చేసుకోండి. సో పేస్ట్ టైల్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో 2 ఫోటోస్ ఉంటాయి. 2 ఫోటోస్‌కి మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా. టైమింగ్‌ని చూసి యాడ్ చేసుకోండి. సో ఇక్కడ 13 సెకండ్, 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత 13 సెకండ్, 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. 2 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 1 సెకండ్, 19 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో మళ్ళీ పేస్ట్. సో ఇదే ప్రాసెస్ ఉంటది లాస్ట్ వరకు. 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది కంప్లీట్‌గా. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటది. లాస్ట్ వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ ఏసుకోండి. సింపుల్ ఈజీగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కన్‌ఫ్యూజ్ అవ్వకుండా కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 11 సెకండ్, 10 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ ఈ 3 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇప్పుడు లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో ఇదే ప్రాసెస్ ఫ్రెండ్స్ కంప్లీట్‌గా మొత్తానికి లాస్ట్ వరకు. సో ఇక్కడ నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకుంటూ వెళ్ళండి. సో సేమ్ ప్రాసెస్‌తో లాస్ట్ ఇక్కడ 30 సెకండ్ వరకు ఈ లాస్ట్ 30 సెకండ్ వరకు ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫోటోస్ మిగిలి ఉన్నాయిగా, ఆ ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సెకండ్ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ప్రతి దానికి ఇప్పుడు సేమ్ ప్రాసెస్ ఉంటది. ఇదే ప్రాసెస్‌తో కంప్లీట్‌గా యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఎఫెక్ట్. సింపుల్‌గా ఇదే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్.
ఈజీగా యాడ్ చేసుకోవచ్చు. కన్‌ఫ్యూజ్ అవ్వకుండా యాడ్ చేసుకోండి. సో, లాస్ట్ వరకు సేమ్ ఉంటది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్. సో, ఇక్కడ 1, 2, 3, 4, 5 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇవ్వాలి 2 ఫోటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్. సో, ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్. సో, సేమ్ ప్రాసెస్ ఉంటది. 2 ఫోటోస్‌ని యాడ్ చేసుకుంటూ వెళ్ళండి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంప్లీట్‌గా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో, ఇక్కడ లాస్ట్‌లో 30 సెకండ్, 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో పేస్ట్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.